গাফেল অইলেন, আল্লাহর জিকিরত্তুন দূর রইলেন, ইয়ান হদ্দে, বেঈমান ন হর। আর এই সমস্ত যারগর মাহফিলত ইক্কিনি বইলে ইমানান যাইবো গই, ইমানান যাইবো গই। এতাল্লাই ওয়াহাবি মওদুদির ওয়াইজত্তুন রেসলিং বউত ভালা। বলি কেলা, বলি কেলা, বলি কেলা। সালাতুন ইয়া ও, এক্কান হতা হই। এই আজিয়া যিন বক্তা দিয়ু, এর মইধ্যে উগ্গা আবু নওশাদ নঈমী সাব। ওই আঁরার হাফেজ বিসমিল্লাহ হুজুরর হইজ্জার টুরা নাতি। মাশাআল্লাহ, গলা খুব সুন্দর, ওয়াজও খুব ভালা। আর আঁরার মাদ্রাসার প্রিন্সিপাল সাব যিবা দিয়ুন, ইবা তো এনে স্টেজত বইলে স্টেজ ফর অই যাগই। সুন্দর মানুষ, এলমও ভালা, গলাও ভালা, ইতারা ওয়াজ গরিবো। তই উগ্গা উগ্গা স্টেজ আছে। আঁর স্টেজর মইধ্যে আঁর তো ওয়াইজ ইয়ান বুঝাইয়েরে আইস্যি, ঘাঁটি ফইয্যন্ত ফোঁছানোর লাই উগ্গা জ্ঞান আছে। আঁই মাঝেদি গরি বেউন এরি দিলে আর আঁর স্টেশনত ফোঁছিত ফাইত্তাম ন। এতাল্লাই আঁর হাম আঁই সারি ফেলাইবার লাই, আঁই স্টেশন ফইয্যন্ত ফোঁছিবার লাই, টাইম অইলে আজান দি ফেলাইবো, নামাজ ফইয্যন্ত আঁর ওয়াজর শেষে প্রিন্সিপাল সাবর ফিছেদি। অয় না? এই মাঠর মইধ্যে প্রিন্সিপাল সাবর ফিছেদি নমাজ ফরিবেন কেন? প্রিন্সিপাল সাব হুজুরে নমাজ ফরাইয়েরে অনরারে ওয়াজ গরিবো। এরপরে নওশাদ নঈমী গরিবো। অনরা হতা বুইজ্জন না? আচ্ছা, এহন আঁর ওয়াজ আঁই গরনত থাইক্কুম। বাদ দি আজান দিলেও মসজিদ দূর আছে। আঁরার এই মরাইয়া মরাইয়া মাইকিন দিয়েরে হনো নমাজর ডিস্টার্ব অইতো ন। হনো মিক্কা নমাজর ডিস্টার্ব অইতো ন, মসজিদ দূর দে। মাইক তো বউত মরা, আঁরা আধা মারি ফেলি। সালাতুন ইয়া আইয়ুম কি হইতাম চাইলাম, আল্লাহর রসুল বলে সোজা অইয়েরে শুই গিয়ে গই। হ্যাঁ, ফেরেশতা বেগ্গুন হাঁদের, সিদ্দিক আকবর হাঁদের, ফারুক আজম হাঁদের। ওরে জম্মে গফির সাহাবা, হাঁইনতে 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 ঝার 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 অই যাদ্দে, ফানিত্তুন তুলিলে হাতাল মাছ যেডিল্লে দরফর দরফর গরি আছাড় হায়, সাহাবা এডিল্লে হাঁদেদ্দে, নবী কেনে আঁরাত্তুন ফর্দা গরিবো? বড় গরি হঅ সুবহানাল্লাহ। এডিল্লে বলে দুই দিন হাইন্দি। নবী অদে শুয়াত। সোমবার দিন হাইন্দি, মঙ্গলবার দিন হাইন্দি। যেত্তে মঙ্গলবার দিন গত রাইত আইস্যি, আঁর নবী সিদ্দিক আকবররে ডাক দি হদ্দে, সিদ্দিক, তুঁই হাইনতা লাইগ্যো দে না, আঁই রসুলরে শুয়াই রাখিয়েরে, শরীয়তর বিধান অনুযায়ী কেন কেন গরন ফরিবো, ইন ন গরিবে না? বড় গরি হঅ সুবহানাল্লাহ। ইন ন গরিয়েরে হাঁদিলে আঁরে ফাইবে না? ডাক দিবার ক্ষমতা আছে না নাই? না মরি গিয়ে? শেরে বাংলা সাব এন্তেকালর ফরে 4 দিনর দিন ওরস অইবো। গাড়িত গরি ট্রাকে ট্রাকে মেডিকেল আর দিনে দুইজে শেরে বাংলা সাব ডাক দিয়ে, ও সিদ্দিক সদর, তুই চাইরতালার ঘুম যদ্দে না, আঁর ঘরর ট্রাক বেগ্গিন তুলি দিয়েরে, ওরে আত, এন হইতে সিদ্দিক সদর ঘুমত্তুন উডি দুঁরে আছে, ওরে ট্রাকওয়ালা, রোডর উঅর ফালাবি দে মেডি। আঁর বাজির মাজারর ঢাকে ন যাবি, আঁর বাজি ডাকি হদ্দে, এই ট্রাক বেগ্গিন ঘরত তুলি দি বুলি, বড় গরি হঅ সুবহানাল্লাহ। শেরে বাংলা সাব এন্তেকাল অইয়েরে 3 দিন অই গিয়ে গই। ডাকে হদ্দে, সিদ্দিক, দিনে দুই যে তুই ঘুম যদ্দে না, ট্রাক বেগ্গিন আঁর ঘরত তুলি দি। ডাক দিবার ক্ষমতা আছে না নাই? শেরে বাংলা সাবত্তুন ডাক দিবার ক্ষমতা থাইলে আঁর নবীত্তুন নাই? সাইডে সিদ্দিক আকবরর হাঁদানি বন্ধ অইল। ইবা ফারুক আজমরে বেড়াই দিল। এক একজনে এক একজনে বেড়াই ধরি ধরি হদ্দে, ভাই, এন ন হাইন্দো। সবর গরো। সিদ্দিক আকবর ওয়াজ গরিবো ইনু ন। সিদ্দিক আকবর উঠি। বেগ্গুন এডিল্লে নিজে ফগি গই। বেগ্গুন এডিল্লে নিজে ফগি। সিদ্দিক আকবর উডি হদ্দে, ওবা অনরা নবীরে, নবীর আঁরাত্তুন দে সশরীরে ফর্দা গরি ফেলাইবো, ইয়ানল্লাই পেরেশান অনর কিছু নাই। কিয়া? খোদার নবীয়ে আঁরে হইয়ে দে, হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। উম্মত লে, আঁই তোঁয়ারাল্লাই সশরীরে দুনিয়াত বিচরণ গরন ইয়ানও নিয়ামত। আবার আঁই তোঁয়ারাত্তুন ফর্দা অই যন গই, লুকি যন ইয়ানও নিয়ামত। দুনোয়ান কি হইয়ে? এক্কান কিয়ামত হইয়ে না? কিয়া? কিয়া? হদ্দে আঁই তোঁয়ারার লই আছি দে। আল্লায় কোরআন শরীফ ফাঠার, 6666 আয়াতর ভিতরে মাত্র 500 আয়াত হুকুম আহকাম আছে দে শরীয়তর, আমল গইত্তে আঁরাত্তে হষ্ট অই যার গই। আর আঁই যদি হাজার হাজার বছর তোঁয়ারার লই থাকি যাই, আল্লায় হাজার হাজার কোরআন শরীফ ফাঠাইলে উম্মত তোঁয়ারা কেনগরি আমল গরিবা হঅ না, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই হই দি, হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। সুবহানাল্লাহ। এবেলা হই দিচ্ছে, হুজুররে দফন গরন ফরিবো। তে এহন এই শরীয়তর হুকুম আহকাম যা আছে, ইন হুজুরর ফরিবারর সদস্য হিসাবে ইন হইবো দে একমাত্র মাওলা আলী শেরে খুদা। হনে হইবো দে? মাওলা আলী শেরে খুদা। ইবা আইয়েরে হদ্দে হুজুর, অনে আঁর হক আঁরে দিয়ন, আঁই ফাই। তই এহন অনে অইয়ন দে খলিফাতুর রসুল, অনে অইয়ন দে বেগ্গুনর মুরব্বি, আঁর নবী দুনিয়াত্তুন বিদায় লইবার আগে অনরে খলিফা বানাই দিয়ে। এবার আঁর নবীল্লা যেতক্কন হঅন ফরিবো, বেগ্গিন অনে মুরব্বি হিসাবে হইবান দে, বড় গরি হঅ সুবহানাল্লাহ। ফের খলিফা অল উগ্গোর উগ্গোই, কি নাম হয় যে, মুরুবত গরি জানে না ন জানে? হদ্দে আচ্ছা তইলে উনো। ওবা, মানুষ মারা গেলে ঘরত্তুন বাইর গরি ফেলন ফরে। হদ্দে 50 কামরা ঘর বাইন্দি। হনকিয়ে ঘরত থাইত ফারিবো না। হয়তো ন। 50 কামরা ঘর বাইন্দি। বাফে যদি হয়, অ ফুত, 50 কামরা ঘর বান্দি দে, এডে বেগ্গুন তোরার ফইসা ন। এডে আঁর জীবনর হামাইও আছে। তই এক কাম গর, তোরা 49 কামরাত থাইস, আর এক কামরা আঁরে কিয়ামত ফইয্যন্ত লাই দি ফেলা। ওই অনর কোনা দি কামরা ইবা, তারে দফন গরিস। ফোয়ালে মানিবো না? হদ্দে আঁর বউত কেন? মাইকিং কি অইয়ে দে? আচ্ছা, ঠিক আছে। ওই যে আঁর বউত কেন? মদা ইষ্টি আল্লাহ। ঘরর ভিতর বাবু মানুষ দফন গরে না ওয়া? হ্যাঁ? তোর নাতিপুতি ন ডরাইবো না? হইবে না ন? তোর নাতিপুতি ন ডরাইবো না? ঘরত কেনে দফন গইজ্জো? হইবে না ন হইবো? কিন্তু মানুষ মরি গেলে মসজিদ বিড়ে নন ফরে, টিলার ফারে নন ফরে, ফইর ফারে লই যন ফরে। হদ্দে কিয়া? মরি গেইয়ে রে। আল্লাহর রসুল তো হায়াতুন নবী। আল্লাহর রসুলরে ঘরত্তুন বাইর গরিত ফাইত্তা ন। যে কামরাত আঁর নবী মদিনা শরীফ 10 বছর আছিল, ওরে কিয়ামত ফইয্যন্ত ওই হুজরা শরীফত থাকিবো দে। বড় গরি হঅ সুবহানাল্লাহ। সিদ্দিক আকবরর ফতোয়া, এই হুজরা শরীফত থাকিবো দে। যিবা বর্তমান রওজা শরীফ, হনে যিবা বর্তমান? ওয়াল্লাহ, আরো সারা ন বুঝছি বইয়ো বেগ্গুনে। নোয়াজ বউত দিন ফাইবে, এডেও নোয়াজ অইবো। মাঝে মইধ্যে উডানে গাড়ায় নোয়াজ চইল্লে বরকত বুলি হই, শেরে বাংলা সাব হইতো দে, ওয়া উডানে গাড়ায় এক্কান দুইয়ান জমাত ফইজ্জো। আর নইলে বিডা ইবা বুতখানা অই যাইবো গই। বিডা ইবা কি অই যাইবো? হ্যাঁ, ঘরর মইধ্যে মাঝে মাঝে নোয়াজ ফরন ফরে। আর নইলে ইয়ান বুতখানা অই যাইবো। এই, এত ফুরানা মাইনষে ওয়াজ ফরাইলে উডানর মইধ্যে এক্কান জমাত অইতো না ন অইতো? আইজকাইল মাইনষে নোয়াজ ফরিবার ডরে, আঁরা ফরি আইস্যি হুজুর, আঁরা ফরি আইস্যি, আঁরা ন ফরে। ইতা ওয়াজ ইন তো আইস্যে দে। সালাতুন ইয়া। হ্যাঁ, কেনে খেয়াল গইজ্জুন? বউত মজার হতা আইস্যে। এতক্ষণ ওয়াজর ওসল অইয়ে দে, এই মজা এডে ভিতর ফাইবা দিতে রে। চাইদে আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাকর ব্যাপারে সিদ্দিক আকবরে ফতোয়া দিয়ে দে, হায়াতুন নবী নিজর ঘরত থাকিবো, আর গুন বেগ্গুন বারি যাইবো। ইয়ানো তো আজান দে না? আচ্ছা, কেনে গরি দম। أصحاب فضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، اللهم ارزقنا شفاعته يوم القيامة، إنك لا تخلف الميعاد برحمتك. রাইতে দিন। এই ফতোয়া দনর ওয়ারে ওয়ারে মা আয়েশা সিদ্দিকা বলে গাট্টি গুট্টা লইয়েরে ঘরত্তুন বাইর অই গেইয়ে, বড় গরি হঅ সুবহানাল্লাহ। তার মানে আঁর বাপ আবু বকর সিদ্দিকে ফতোয়া দিয়ে দে, আঁই বাইর অই যাইয়ুম দে, রসুল ঘরত থাকিবো দে। সুবহানাল্লাহ হঅ না। হ্যাঁ, আচ্ছা। এবেলা রসুলে পাকর রওজা শরীফ খনন গরিবার লাই হনে হনে গরিবো দে? হদ্দে মদিনা শরীফে দুয়া মানুষ আছে, তারারে খবর দেও। এত্তুন যেবা আগদি আইত ফারিবো, ইবা আঁর রসুলর রওজা পাক খনন গরিত ফারিবো দে। অর্থাৎ রসুলর রওজা শরীফ খনন গরিবার লাইও প্রেমর খেলা চলের, বড় গরি হঅ, সুবহানাল্লাহ। নবীর হামর মাঝে যে আগদি আইত ফারিবো, ইতে ফায়দামান বেশি ফাইবো না? আজির এই মিলাদত আইয়েরে শেষ পর্যন্ত যে বইত আইত ফারিবো, আজির এই মিলাদ ইয়ান এই মানুষ ইবার লাই মওতর লাই জরিয়া অই যাইবো, আখেরাতর জরিয়া অই যাইবো, বড় গরি হঅ সুবহানাল্লাহ। চাই যে এলা ফত আইস্যি, আচ্ছা, এবেলা রসুলে পাকরে গোসল হনে হনে দিয়াইবো দে? তখন সিদ্দিক আকবরে হদ্দে, ফতোয়া বেগ্গিন সিদ্দিক আকবরে দেদ্দে। হদ্দে হুজুর গোসল দিয়াইবো দে, 1 নম্বরত অইলদে হযরতে সাইয়্যিদিনা মাওলা আলী শেরে খুদা, 2 নম্বরত অইলদে আব্দুল্লাহ বিন আব্বাস, ইবা ফানি ঢালি দিবো দে, 3 নম্বরত অইলদে উম্মে কুলসুম, 4 নম্বরর মধ্যে হযরতে ইমামে হাসান, 5 নম্বরর মধ্যে ইমামে হুসাইন। বড় গরি হঅ সুবহানাল্লাহ। এগুনে রসুলে পাকরে গোসল দিয়াইবো। যেহেতু রসুলর সিনার ভুতরে আত দিবার লাই হনকিয়া সাহস ফাইতো ন, আব্দুল্লাহ বিন আব্বাসে ফানি ঢালি দিবো দে। মগর শরীলর ভুতরে আত গলাই দি ভালা গরি ধুয়াইত ফারিবো দে ইমামে হাসান আর হুসাইনে, বড় গরি হঅ সুবহানাল্লাহ। গোসলর হাম শুরু অইয়্যে, যেত্তে বলে গোসলর হাম শুরু অইয়্যে, গোসল শেষ অইয়্যে, এলা মওলা আলী আত্তান টানি হাঁদি উডি হদ্দে, খুদা, আঁই জীবনত নবীর কদমে কদমে আছিলাম, হনদিন রসুলর সিনা মুবারক উদ্দা ন দেখি। হযরতে মা আয়েশা সিদ্দিকা রসুলর বিছানত 9 বছর আছিল, এক বিছানত আঁর নবীর বিবি হিসাবে। ইবা হদ্দে, খুদার কসম গরি হইদ্দে, ما رأيت عريانا مرة। জীবনত হনদিন আমার নবীর শরীলর এক্কান হঅর উদ্দা ন দেখি। আঁই বিবি অইয়েরে নবীর শরীলর এক্কান হঅর উদ্দা ন দেখি। ও আল্লাহ রে, আজিয়া যে আঁই গোসল দিয়াইলাম, এহন যুদি ভিজা হঅর খুয়াই ফেলন ফরে, ফুয়ানা হঅর ফরিধান গরাই দন ফরে, তইলে হনডে যুদি আমার নবীর শরীলর এক্কান অংশ দেহা যা, তইলে আঁই হায়াতুন নবীর সামনে লজ্জিত অই যাইয়ুম। আঁই আল্লাহ রে, তোরে কেনে চেহারা দেহাইয়ুম? আল্লাহ, হঅর বদলিতাম ডরাইদ্দে, বড় গরি হঅ সুবহানাল্লাহ। আঁই হঅর বদলি দিতাম ডরাইদ্দে, মওলা আলী হদ্দে। এনে বলে যে যিয়ত আছিল ইয়ত ঘুম আই গিয়ে গই। চারিজন ফাঁচজন ঘুম গেইয়্যে। 10-15 মিনিট ফরে যেত্তে চোগত্তুন ঘুম ভাঙ্গি গিয়ে গই, দেহেদ্দে, ওরে ভিজা হঅর হনে খুয়াই ফেলাইয়্যে, ফুয়ানা কফন হনে ফিঁদাই দিয়্যে? মওলা আলী হদ্দে, আল্লার নবী হইয়্যে দে, أنا مدينة العلم وعلي بابها। আঁই এলমর শহর অইলে আঁর আলী অইয়্যে দে দরজা। এন আলী হদ্দে, আঁই ন জানি, স্পেশাল আর উগ্গা জাত আইয়েরে আঁর নবীর হঅর বদলি দিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। ওবা, ইয়ান গোসল স্পেশাল অইয়্যে না, ওবা? রওজা পাকও স্পেশাল অইয়্যে, গোসলও কি অইয়্যে? إنك ميت স্পেশাল অইয়্যে। আচ্ছা, এলা সাহাবা অল বেক্কুন আদব আছে দে ইয়ান হইদ্দে। আঁরার তইলে তো মওতর বারে, মওতা বারে যাইলে মাইনষে বট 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 গরে দে। মুরব্বি অলে কি হয় ইয়ান ন চায়। নিজর এডামি ইয়ান দেহাই ফেলাইতো চায় দে, কেনে নে? ওদে বট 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 বট। লক্ষ লক্ষ সাহাবা বেক্কুন চুপ অই রইয়্যে, সিদ্দিক আকবর কি হঅ চাই রইয়্যে। কিছুক্ষণ বাদে সিদ্দিক আকবর হদ্দে, বাহ, বাহ, তোঁয়ারার আদবর তারিফ গরির আঁই। হনে কেনে এহন ন হইলে দে, এহন জানাজা হনে ফরাইবো দে, জানাজা হডিল্লা অইবো দে, একজনও কেনে ন হইলা, আঁই আদবর তোঁয়ারার প্রশংসা গরির দে। ও সাহাবা, শুনো, শুনো, জানাজা অইদে মরা মাইনষল্লাই, আর ইবা তো হায়াতুন নবী, হায়াতুন নবীল্লাই হনো জানাজা অইতো ন। বড় গরি হঅ সুবহানাল্লাহ। হায়াতুন নবীল্লাই হনো জানাজা? হ্যাঁ, আঁরা কি গইজ্জুম জানো নি? এতদিন রসুলরে দেখিলি আঁরা সালাম দিতাম দে হডিল্যা, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আজিয়া আঁরা রসুলে পাকরে এডিল্যা সালাম দিয়ুম। কিয়ামত ফইজ্জন্ত ইমানদার অলে নবীরে এক ডইল্যা সালাম দিবো দে, নবীর সালাম দুই ডইল্যা নাই, বড় গরি হঅ, সুবহানাল্লাহ। হায়াতুন নবী। ইবা কি? হায়াতুন নবী। আঁরা মরত ফোয়াল বেগ্গুন কাতারবন্দি অইয়ুম, অইয়েরে রসুলে পাকরে সালাতু সালাম পেশ গইজ্জুম। মরত ফোয়াল গেলি গই, মাইয়া ফোয়াল বেগ্গুন বোরকা লই লই আইয়েরে কাতারবন্দি অইয়েরে রসুলে পাকরে সালামি পেশ গরিবো। মাইয়া ফোয়াল গেলি গই, ওরে কি নাম হঅ যে গুরো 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 ফোয়াল আইয়েরে আমার নবীরে সালামি পেশ গরিবো। বড় গরি হঅ সুবহানাল্লাহ। তিন দফা গরি আজিয়া নবীরে সালামি পেশ গইজ্জুম। বাস, ইয়ান অইয়ে দে রসুলর সালামি। জানাজা অইয়ে বুলি এডিল্যা হনো মুলুইয়ে আজিয়াত্তুন কিয়ামত ফইজ্জন্ত যদি উগ্গুয়া হাদিসর দলিল দিত ফারে, তইলে আঁরা আর মুলুইগিরি গইত্তাম ন, বেগ্গিন ফেলাই দিয়ুম। হনো কিতাবত নাই। আঁর নবীর জানাজা অইয়ে দে এডিল্যা হনো কিতাবত তই ফিতে ন। হারন হায়াতুন নবী লে হনো জানাজা নাই। এই উগ্গুয়া পয়েন্টর মাঝে ওয়াবি ধরি ফেলাইত ফারিবা। ওয়াবি মওদুদি এডে বিরবিরে দে, হদে উনু তেডে বেরাইলামে সুইচ গেটর ফানি ঢাইল্লে বাল খাওয়াত, বাল খাওয়াত গরে দে। চা দোয়ানে, চা দোয়ানে ওয়াইজ গরে দে মুলুই ন আছে। তোর দুই টেক্কা মুলুইর কেতাব আর আগা গরা সিটিং এডে, ঠেং অইতে মাথা ফইজ্জন্ত। তুই এমনে যে ঘন্টার মধ্যে 20,000 বার মানুষ বেচস দে এডিল্যা মুলুইয়ে ওয়াইজ গরে দে। সিটিং। হ্যাঁ? না বলে তুগ্গালে মলইয়ে, এই হই যা, আঁরা বাল মানুষ, রসুলর জানাজা অইয়ে না, অইলে হনে জানাজার ইমামতি গইজ্জে হই যা এক্কানা। হইত ফাইল্লে আঁরা বেগ্গুন আজিয়াত্তুন মওদুদি অই যাইয়ুম। আর যদি হইত ন ফারস, তোরে জানা দি দিয়ুম দে, এন দিয়া, যে দিয়া আনি মাইনষে কুত্তারে ন দে। ঠিক আছে না? এডিল্যা ন অইলে শিক্ষা গরিত ফাইত্তে না তো। এইনে মাঝে মাঝে এলাকার মাঝে ডঁর মানুষ অইলে গরিব আলো নি থাকে। হয়তো হক গো, হক গো। বহার গান আয় বাসায় আন, হই ফিসি দাঁত দিতা। ইমানর বালাই ডঁর গরিব না, ধরি ফেলাইবা দে ফট গরি রে। না বলে, তোত্তুন যাইয়েরে একশের খাইয়ুম নডো। আর খাইলে ও কি ইমানর বেলায় চাইতাম ন, খবরদার। ইমানর বেলায় চাইতাম ন। আর তুই যদি ফেতনি অস, ইমানদার অইলে তোরে চুম দিয়ুম। হ্যাঁ? বেআক্কল, বেআক্কল। ফান্ডা নাই, বুন্নলে 2.5 বছর ফান্ডা গইজ্জি। ইয়া বুড়ো কালে কুত্তা চাবাই এরিনি মুলুই দাবি গরে। এনে শরম ন লাগে? ক্লাসত বই ফন্না বুইজ্জুস দে এডিল্যা দলিল দিত ফারিবি নি? নকল গরি ফাস গইজ্জিস ওডে আতে। চাই আইজকালর জমানাত ফাস গরিবো তো। ইয়া তো নকল প্রথা তুলি ফেলি। এরে উগ্গুয়া সোয়ালর প্রশ্নর জোয়াব দিত ফারিবি না? আইজকাল বলে ফন্না ফরত দে। গম গরি ফন্না ফরে, এহন হনো নকল নাই। এত হতি নকল আছিল, মাঝেদি মুলুই বেগ্গুন ফাস গইজ্জে দে নকল গরি। একটা মুলুই কিরম দে, যদি ধরো কিচ্ছু দিন না, কিচ্ছু না গরো না, ডামিশ। ঠিক। দুরুদ শরিফ ফরো, সালাতুন ইয়া। আল্লাহর মাহবুব রসুলে পাকর হনো জানাজা ন অয়। সুবহানাল্লাহ হঅ না। এলা চলো রওজা শরীফত শুয়াই দি। যখন বলে শুয়াই দিত গেইয়ে, সিদ্দিক আকবর হুগুরে হাঁদি উইট্টে, খবরদার ন শুয়াইয়ো, আঁর নবীরে ন শুয়াইয়ো। কিয়া? হয়দে রসুলরে মানুষ মরি গেলে তিন্নান কফন ফিঁদাই মেডির মইধ্যে শুয়াই দি, মেডি দি বালুশ বানাই দি, আর আঁর রসুলর ব্যাপারে ঠিক অইতো ন। আঁর রসুল এই জগতত্তুন ওই জগতত মেহমান যাদ্দে, তোঁয়ার বাড়িত মেহমান আইলে চইর মইধ্যে যেন বেডশিট বিছাই দঅ, তোঁয়ার বাড়িত মেহমান আইলে বিছান যেডিল্যা সাজাই দঅ। আমার নবী তো আলেমে দুনিয়াত্তুন আলেমে বরজখত যাদ্দে মেহমান হিসাবে। সুতরাং রাসূলুল্লাহ, আঁই চাদর বিছাই দিবার লাই, আঁই মুলকে ইয়ামানত্তুন দুইয়ান চাদর লই আইস্যি। বড় গরি হঅ সুবহানাল্লাহ। আঁই দুইয়ান স্পেশাল চাদর আন্নি মুলকে ইয়ামানত্তুন। আবু বকর সিদ্দিকে এক্কান নিচেদি বিছাই দিয়ুম, আমার নবীরে শোয়াই দিয়েরে আরেক্কান উদ্দি দিয়ুম। তইলে বুঝা যাদ্দে দুনিয়ার সমস্ত মানুষ তিন হরর মালিক, আর আঁর রসুল ফাঁচকান চাদরর মালিক। ইয়া স্পেশাল অইয়ে না ন? হ্যাঁ, স্পেশাল অইয়ে না ন? এক্কান তলদি, এক্কান উদ্দি। ইন কিতাবত্তুন হইদ্দে না বয়ানি সার ফকেটত্তুন হইদ্দে? কিতাবর নামে হইর, কিতাবর নাম আসাহুস সিয়র। টাইটেল সেকেন্ড ইয়ারত ফরায়, ইবা বুখারী শরীফর কিতাবুল মাগাজির তর্জুমা। এত বড় কিতাব। ইন আলগাইতে ফাইত্তো না তো। এসব দামি মুলু। আর আওয়া, এ নেজামি সাব। লুকিয়ে লই দে সোনারগাঁওত উগ্গা এলমর ভাণ্ড। বউত জনে ন চিনে ইবা। আঁর মৌলা নেজামি সাব। মতিউর রহমান নেজামি সাব। এই তিন্নো বুখারী শরীফ হাঁদত লইয়ে। 3 ঘন্টার কিতাব। আঁই লই তিন্নো। 40 মিনিট আঁডিয়েরে জামিয়াত গিয়ে ফাটাইন্না গুদাত্তুন। গদ্দানা নামি গিয়ে গই। ভাগ গরি লই গিয়ে দে তিন্নো তিন্নো। বুইজ্জো? এন গরি আঁরা হষ্ট গরি ফন্না ফুজি দি আঁরার জীবনত। জাগির আল্লায় দিলে খাই, ন দিলে উয়াস ফরি থাকি। এ ফোয়া খালে গ্যাস্ট্রিক বাইজ্জে দে আইজো ন যার। আর ইনে ফান্ডা গরি গরি এরে মুলুগিরি হলাই। গোডা দুনিয়া দুইজ্জে দে। সিনেমা চন্দ্রগোনা অইতে লই এরে শহর এক্কানা বাকি ন রাখে। খারাপ আরে নাই, ফসা ফাড়ি বনো বনো দুইজ্জে দে মুলুই, আজ বুড়া কালে। মুলুই সে দিকে মুলুই। গড়ে গোস্ত বাড়াইলে মুলুই বাড়াইলে আমাদের। সালাতুন। বৈঠকত বই, সুন্নিয়তর দুই চাইরর হতা হুনিয়েরে, ইয়েনরে যুদি দায়িত্ব রন, আশা গরি মওতর আগ ফইজ্জন্ত ইমান হনিক্কা হারি নিতে অইতো না, বড় গরি হও সুবহানাল্লাহ। ঠিক আছে না বাজি? অনরা তো ইতারার মাদ্রাসা যাইবার টাইম আছে না? এই দরকার, এই মাহফিল দরকার। চাইলে হনে শোয়াই দিবো? হদে কেয়াই শোয়াইত ফাইত্তো ন। নবীর নুরানি শরীলর উদ্দি হনিক্কা উডিত ফাইত্তো ন। তিন্নো মানুষ শুধু জাগা ফাইবো দে। উগ্গা হযরত মওলা আলী শেরে খোদা, আর উগ্গা হযরত ইমামে হাসান আর হুসাইন। ইতারা নবীর শরীলর হামিশা উইট্টো, এহন আজিও উডিত ফারিবো। তাইলে কিতাবত আছে দে উগ্গা হক্কানি রব্বানি আলেম যুদি মারা যায়, এবার সিনের উঅর, এবার ফোয়াছা আলেম অইলে উডিত ফারিবো দে। যুদি আলেম ন অয়, মুরুক্ক অয়, তইলে ইতার ফোয়া ইতারে দফন গরিত ফাইত্তো না, উঁড়ি মারি মেডি দিত ফাইত্তো না। এনে হাঁদত লইত ফারিবো দে। কিয়া? আলেমর সিনের উঅর উডন জায়েজ নাই। আর উগ্গা আলেমে দফন গইত্তো হদ্দে, সুবহানাল্লাহ। রিয়াল কোরআন শরীফর এরন না জায়েজ নাই। রিয়ালর কোরআন এরন না? তো ফোয়া অইলে কি অইয়ে, ইতে তো মুরুক্ক। মুলুই তো মুলুই ন অয়, মুলুই তো বাঁদর অইয়ে। কেন না? এ বাঁদরে হাঁদত লইয়েরে দেখতে বেদে। আর বারে উঁড়ি মারি দি ন যাইয়ো। বাঁদর অইয়ে দে, মুলুই তো মুলুই অন আছিল। সালাতুন ইয়া। ইয়ে মনে রাইক্কো বা, সবসময় ইয়ে মনে রাইক্কো। বুড়া বুড়ি আলেম অলত্তু ফুছার লইলে হইবো। হ্যাঁ। এতাল্লাই উগ্গা ফোয়া আলেম বানাইতে বউত বড় হতা। নিজর জানাজান ফরাইবো, নিজরও কবরগান দিবো। ইয়ান বলে কিয়ামতর মাঠত বড় ঠিকানা। সুবহানাল্লাহ হঅ না। ইয়ান বড় ঠিকানা কিয়ামতর মাঠত। আইয়া মুরব্বিকে হইতাম চাইলাম, সাজে বলে ফুতাইনরে তুলি দিয়ো। অ ফুতাইন এলা, তোঁয়ারা দুনুজন উডি যও। ইমামে হাসান আর হুসাইন ফুত। আঁই আঁর নুরুন নবীরে শেষবারর মতো ইকিনি চাইয়ুম। আর তো কেন দেইখতাম ন, আজিয়া ফর্দা গরি দিলে। তহন বলে মৌলা আলী শেরে খোদা কি যে জানো নি? চাদর ইয়ান মুখত্তুন লই ফেলাইয়ে। চাদরগান লই কফন খুলি ফেলাইয়ে। কফন খুলি যেত্তে নুরানি চেহারা দেখের, অবুক দেখের দে, হাদিসে পাকত আছে, রসুলর নুরানি ঠোঁট মোবারক বলে এডিল্লে এডিল্লে লড়ের, এডিল্লে এডিল্লে লড়ের, বড় গরি হঅ সুবহানাল্লাহ। মৌলা আলী হদ্দে, আঁর নবী কি হইতো চাদ্দে? অবুক লে, আঁর নবী কি হইতো চাদ্দে? হানন হান্নান বলে নিয়েরে রসুলর নুরানি ঠোঁটর লয় বাজাই দিয়ে। সাদে বলে আমার নবী হদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। রওজা পাকত শোয়াই দিয়ে দে, এডে হাঁদদ্দে উম্মতল্লাই কেন দয়ালু নবী, বড় গরি হঅ সুবহানাল্লাহ। মৌলা আলী বলে উডি গিয়ে গই। উডিয়েরে ডাব্বত্তুন তলোয়ার খুলি ফেলাইয়ে। আজি যারে ফাই তারে হাডি ফেলাইয়ুম, টুরা গরি ফেলাইয়ুম, টুরা গরি ফেলাইয়ুম। আর হায়াতুন নবী, জিন্দা নবীরে কিল্লাই দফন গরি দেদ্দে? বড় গরি হঅ সুবহানাল্লাহ। ও, এবেলা হঅ, যিবা কবরর ভুতর নবীর উম্মতল্লাই হাঁদের, ইবা মরা না জেতা? জিন্দা নবী। হঅ না, কি নবী? এই জিন্দেগি ভর হইবো দে, আঁর ইবা জিন্দা নবী। আঁর ইবা কি নবী? আঁর ইবা মরা নবী ন, আঁর ইবা জিন্দা নবী। দফন গরি ফেলিয়ে দে। এই যে, ন মানইন্যা বেয়াদব অলে হইতো দফন গরি ফেলিয়ে দে। না বলে, ইয়ান তো আঁরাত্তুন ফর্দা গরন না শরীয়ত। হনে আঁরাত্তুন ফর্দা গরন? শেরে বাংলা সাব হুজুররে যেত্তে জানাজা ফইজ্জে, এই বুড়া বুড়ি যারা আঁডাজারি গেইল দেইক্কে দে, ঘামতে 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 হাইট্টা ভিজি গেইয়ে দে, হমত 50খান গামছা দি শেরে বাংলা সাব হুজুরর ঘাম ফুইজ্জে। মরা মানুষ ঘামে না? জেঁতা মানুষ ঘামে দে না? তই ইয়া, ইবা জিন্দা ন, ইবা জিন্দা ন? ইবারে তো দফন গরা গেইয়ে। দফন গরা গেইয়ে। ইমাম শাফি সাব হুজুরর জানাজার শেষে যেত্তে বলে হাইট্টার উঅর হাঁদত লইবো, দফন গরিবেল্লাই, কফন খুলি দিয়ে দে, হদুগুন মানুষ আইস্যে দে চাইবেল্লাই। চাই দে বলে শাফি সাব হুজুরর চোখ মুবারক দুনু খোলা ফরিষ্কার। একজনে হদে, কিরে, হুজুরর চোখ কানা দেইক্কিলাম, জানাজার ফরে চোখ খোলা কা? এন হইয়েরে নিজেরে বুঝদিন ন ফারের দে, হাইট্টা ধরি ধরি কবর উজা যার, হঠাৎ গরি চোগত ঘুম আই গেইয়ে, ডাক দি হদ্দে, ইয়া, কিল্লাই চোখ খুললি ন জানন না? জিন্দেগি ভর আঁই আল্লার নবীর মহব্বতত এত জান দিয়ি দে, আঁই আজিয়া শরীয়তর এত ফতোয়া লেক্কি দে, আঁর জানাজাত মানুষ হদুগুন আইস্যে, আঁই চোখ খুলি চাই দে। বড় গরি হঅ, সুবহানাল্লাহ। তে ইবারে দফন গরা ন গেইয়ে? রাবিয়া বসরি ফুছার লদ্দে, এ হাসান বসরি মাইয়াফোয়া না মরতফোয়া? তো হদ্দে, হালিয়া সোমবারে 11টা বাজে বটতলা বই থাইক্কুম, নুন্নর বাড়ির রাস্তার মাথাত। আঁই ইন্দি যাইতে সময় হইয়ুম। রাবিয়া বসরি বলে সুন্দর গরি হঅর ফিন্দি, বোরকা জাফাই ছাতিয়ান লই, সকালত্তুন লই বই রইয়ে। 11টা বাজে যাইতে সময় দেখের দে, বিরাট এক জানাজা আইয়ের, হাইট্টা মোবারক লই, বেগ্গুনে আল্লাহু রাব্বি মুহাম্মদ নবীর স্লোগান দি দি আইয়ের। ও ভাই, ইবা কার লাশ? হদে ইবা সৈয়দনা হাসান বসরি। ও বুকে হাসান বসরি, আঁর হুজুরে আঁরে জোয়াব দিবো হইয়ে দে, মাইয়াফোয়া না মরতফোয়া? এই সোয়ালর জোয়াব হুনিবেল্লাই ফজর লতি আই বই রই দে। আজিয়া আঁর হুজুর যারগই দে, আঁরে জোয়াব ন দি। আঁই যাইতাম দিতাম ন হইয়েরে বাক গরি হাইট্টা ধরি ফেলাইয়ে। বড় গরি হঅ সুবহানাল্লাহ। রাবিয়া বসরির হাতে যেত্তে হাত ধইজ্জে, হনে কিয়া বলে সামনে আগুন ফরে। বেলায়েতর ক্ষমতা তো। আতিক্কা বেগ্গুন যেত্তে থিয়াই গিয়ে গই, হাইট্টার উঅর বলে সৈয়দনা হাসান বসরি আল্লাহু আকবার হইয়েরে বই গিয়ে গই। বইয়েরে ডাক দি হদ্দে, রাবিয়া বসরি, এলা চঅ না, মাইয়াফোয়া না মরতফোয়া? আঁই মরতফোয়া বনিয়েরে দুনিয়াত্তুন যাইর গই, তুঁই মাইয়াফোয়া বনিয়েরে যুদি আইত ফাইজ্জো দে অয়, হালিয়া কিয়ামতর মাঠত আঁর লয় তোঁয়ার লয় শাদি মোবারক অইবো, আকদ আঁর নুরুন নবী ফরাইবো, নেককার ফরহেজগার বেগ্গুনে বৈরাত খাইবো। বড় গরি হঅ, সুবহানাল্লাহ। হাইট্টার উঅর মঅতর ফরে, জানাজার ফরে বই গিয়ে দে ইবা মরা না জেঁতা? তে ইবারে দফন ন গরে? ওরা ওয়াবিয়া, মওদুদিয়া, তোরা খালি সাধারণ মানুষর চিন্তাধারা কা গরস? অলি আল্লাহর তবকা আলিদা নয় না, নবুয়তর তবকা এন আলিদা নয় না, সাধারণ মানুষর লয় কেনে মিলাই ফেলস? ইতারার তবকা আলিদা না? তে তোরা ইন কি দে? হলিলে আরামে গড়গড় দে। আলিয়া মাদ্রাসা, আলিয়া মাদ্রাসা। উগ্গা মুলুই নাই, এডে খুতবা ফরাইন্নি। উগ্গা মুলুই নাই, এক্কানা ইয়া নবী সালাম আলাইকা হইন্নি। আলিয়া মাদ্রাসা হই হই এই দেশর মাইনষর রক্তর মালা উদ্দা খোয়াই খোয়াই খাইয়স। এই দেশর মাইনষর রক্তর মালা বেগ্গুন খোয়াই খোয়াই খাইয়স। আজিয়া জানাজার নমাজ ফরি ন ফারি তোরার লাই। আল্লাহু রাব্বি মুহাম্মদ নবী জায়েজ নাই। জানাজার ফরে মুনাজাত জায়েজ নাই। তোরে গুতাইয়ে কেউ দে, তোরে গুতাইয়ে কেউ দে। তোরাত্তু জানাজার ফরে মুনাজাত ন, এনে হুন্না আছে তো মুনাজাত। শুক্রবাইজ্জা নাই, ভাত খাইয়েরে নাই, কবরর ফারত নাই। ও, তোরার নদীর ফারত গেলে আখেরি মুনাজাত। ইতা হালিয়া মরি গিয়ে, ইতা হালিয়া মরি যাইবো গই, তাইলে আখেরি মুনাজাত গর।